నమస్తే. కొంతమంది బర్పింగ్ గురించి అడిగారు. తేనుపులు, ఎక్కువగా తేనుపులు రావడం. ఆ తేనుపుల్లో కూడా కొంతమంది మన దగ్గరికి వచ్చిన వాళ్ళే జస్ట్ మనం ఎక్కడైనా ఇలా ముట్టుకుంటే చాలు తేనుపులు వస్తాయి. బాడీలో ఎక్కడైనా ఒక పార్ట్ ఇలా తగిలిందంటే తేనుపులు వస్తాయి. అది ఎంత అడ్వాన్స్డ్ అనేది చెప్పలేము, మీకే అర్థమవుతుంది. తేనుపులు మామూలుగా వస్తాయి, 1-2 సార్లు రావచ్చు, తప్పేం లేదు, డైజెస్ట్ అయింది అని చెప్పడానికి. కానీ ఇలాగా ఎక్కడ ముట్టుకున్నా రావడం అనేది చాలా ఒక వర్స్ట్ స్టేజ్ ఆఫ్ ద బాడీ అనొచ్చు. మనం తినడం అంటే మనం తినే ఫుడ్ సరిగ్గా తినలేదు అన్నదే. ఇక్కడ కూడా ఏదైనా తిప్పి మనకి తినే ఫుడ్ సరిగ్గా తినలేదు. సరిగ్గా తినడం అంటే ఆల్రెడీ చెప్పాను ఎలా తినాలి అని చెప్పేసి. ఆ నవలి తినడం, టీవీ చూడకుండా తినడం, ఇలాంటివన్నీ చెప్పాము కదా. ఆ మెథడాలజీలో ఫుడ్ తీసుకుంటే సరిపోతుంది. ఇప్పుడు ఈ బర్పింగ్ అనేది ఎందువల్ల వస్తుంది? అన్నం తినేటప్పుడు ఈ గ్యాస్ట్రిక్, మనం నోరు తెరిచి తినేటప్పుడు ఏమవుతుంది అని అంటే ఆక్సిజన్ లోపలికి వెళ్తుంది కదా, గాలి కూడా లోపలికి వెళ్తుంది. వెళ్ళి అన్నంతో ఈ గాలితో కలిసినప్పుడు ఇది ఏమవుతుంది అని అంటే యాసిడ్ ప్రొడ్యూస్ అయ్యి మన మజిల్స్ లోపలికి వెళ్ళిపోతుంది. మజిల్స్ లోపలికి వెళ్ళిపోయినప్పుడు ఇదేమవుతుంది, అక్కడక్కడ రాపిడి జరిగినప్పుడు అక్కడ వెళ్ళిపోయిన ఈ గ్యాస్ అనేది సౌండ్గా బయటకు వచ్చేస్తుంది. ఇంకా ఒక మెట్టు ఎక్కువ ఏం చేస్తుంది, అన్ని నోట్స్ ఉంటాయి కదా ఆ మజిల్స్లో, అన్ని నోట్స్లో ఒక్కొక్క నోట్స్కి ఇలా ప్రతి నోట్స్లో వెళ్ళి ఆగిపోతాయి. ప్రతిదీ బాడీ మొత్తం ట్రావెల్ అయిపోతుంది. ఈ గ్యాస్ అనేది ట్రావెల్ అయిపోయినప్పుడు లోపలికి మనం తీసుకునే ఫుడ్ కానీ ఏదో ఒకటి రాపిడి ఊరికే అలా అన్నా కానీ లోపలికన్నా వచ్చేస్తుంది. బయట మనం తెలియకుండా చేతులు ఇలా ముట్టుకున్న అక్కడ ఉన్న ఆ నాట్స్లోనిది ఆ ప్రెషర్ తగలంగానే బేరమని బయటకు వచ్చేస్తుంది. సో ఇది అన్నమాట ఈ బర్పింగ్ వల్ల వస్తున్న ప్రాబ్లం. అది బర్పింగ్ రాకుండా మనం ఎలా చేసుకోవాలి అని అంటే ఫస్ట్ ప్రొసీజర్, ఫుడ్ నార్మల్గా తినాలి, నవలి తినాలి, తినేటప్పుడు వాటర్ తాగొద్దు, నోరు తెరవద్దు. కంప్లీట్గా అలా తింటే ఒక 3 months 4 monthsకి అదే సెటరేట్ అయిపోతుంది. ఇప్పుడు ఉన్నవన్నీ బయటకు వచ్చేసి సెటరేట్ అయిపోతుంది ప్రాసెస్. ఇంకొకటి ఏం చేయొచ్చు, చాలా ఎక్కువ వస్తున్నాయి, 3-4 నెలల దాకా నేను ఎలా ఆపుకోగలను అంటే బియ్యం, పచ్చి బియ్యం ఉంది కదా, మనం అన్నం వండుకుంటాం, ఆ బియ్యం ఒక చిన్న బాక్స్లో వేసి పెట్టుకోండి. ఒక 1 hour కొంచెం 2 బియ్యం లేదంటే ఒక 3-4 దానిపైన వెళ్ళకూడదు. అందుకే 2 బియ్యం అని చెప్తేనే చాలు. 2 బియ్యంని నోట్లో వేసుకొని బాగా చ్యూ చేయాలి. 2 బియ్యం ఎంత చ్యూ చేస్తాం, ఎంతనా చ్యూవాలి, పిండిలా అయిపోవాలి. అది నోట్లోనే వెళ్ళిపోవాలి, కడుపు లోపలికి వెళ్ళదు, నోట్లోనే ఎనర్జీగా కన్వర్ట్ అయిపోతుంది. ఆ 2 బియ్యం తినేసేసి కొంచెం మంచినీళ్ళు తాగేయడం. సో ఈ బియ్యం తిన్నందువల్ల ఏమవుతుంది అంటే బియ్యానికి నిప్పుతో పోరాడే శక్తి ఉంది. నిప్పుతో పోరాడే శక్తి ఉందంటే బియ్యం ఎప్పుడు కూడా ఎంతసేపు మాడిపోయినా ఒక యాష్ లాగా బూడిదలుగా మారదు. అది కార్బన్గా మారుతుంది కానీ బూడిదగా మారదు. నిప్పుతో అంత పోరాటం చేస్తుంది బియ్యం అనేది. అప్పుడు మనకి ఈ హైడ్రోక్లోరిక్ యాసిడ్ కడుపులో వచ్చేసి గ్యాస్ట్రిక్ ఎక్కువ అవుతుంది కదా, దానితో పోరాడే తత్వం ఈ 2 బియ్యం గింజకు ఉంటుంది. అంత బ్యూటిఫుల్ వర్క్ చేస్తుంది. కొన్ని వేల మందికి చెప్పి అసలు కంప్లీట్ అలా ముట్టుకున్న గ్యాస్ తేనుపులు వచ్చేవాళ్ళు అంతా బాగా ఉన్నారు మనకి. సో కాబట్టి మీరు ఇంకొక ఇది చెప్పాలి అంటే కార్బోనేటెడ్, బియ్యం కార్బన్గా మారుతుంది కదా, అలా అందుకే కార్బోనేటెడ్ డ్రింక్స్, మనం సోడా అలాంటివి తీసుకునేటప్పుడు కూడా కార్బోనేటెడ్ డ్రింక్స్ లోపలికి వెళ్ళి ఆ యాసిడ్ని న్యూట్రల్ చేసి ఇది ఆపేస్తుంది, బర్పింగ్ ఆపేస్తుంది. ఇంకా లెమన్ ఒక చిన్న పీస్ నోట్లో పెట్టుకున్నా కూడా బర్పింగ్ తగ్గుతుంది. ఎందుకంటే లెమన్ కోసం సెక్రెట్ అయ్యే యాసిడ్ అనేది ఈ బర్ప్స్ని న్యూట్రల్ చేసేస్తుంది. చాలా విషయాలు సైంటిఫిక్గా ఉంటాయి, చిన్న చిట్కాలే ఉంటాయి, కానీ చాలా విషయాలు హెల్ప్ఫుల్ అవుతాయి మీకు. కార్బోనేటెడ్ డ్రింక్ సోడా తీసుకున్నా తగ్గుతుంది, కానీ అంతకన్నా మనకి పర్మనెంట్గా తగ్గడానికి 2 బియ్యం గింజలు గంటకి అలా అని ఇంతంత బియ్యం వేసుకోబోయారు, మళ్ళీ అది పనిచేయదు. 2 బియ్యం గింజలు బాగా నవలి మింగేసి కొంచెం మంచినీళ్ళు తాగడం, అంతే. ఒక గంటకి చేస్తూ ఉండండి. 1 monthకో 2 monthskో ఎప్పుడో, అసలు నాకు తెలిసి 1 week కల్లా చాలా రిలీఫ్ వచ్చిన వాళ్ళు చాలామంది ఉన్నారు. ఒక మ్యాక్సిమం అయితే 1 month కన్నా కూడా ఎవరికి ఎక్కువ కాలేదు. అలా అని మీరు అనుకోవద్దు, మీరు తీసుకుంటూ ఉండండి, ఎప్పుడో ఒకప్పటికి అది నార్మల్ అయిపోతుంది. పల్స్ బ్యాలెన్సింగ్ చేసుకుంటే మనం పల్స్ బ్యాలెన్సింగ్ ద్వారా తొందరగా ఉంటుంది, లేకపోయినా ఇవి చేసుకున్నా మీకు మంచి రిజల్ట్స్ ఉంటాయి. ట్రై చేసుకొని చూడండి. బర్పింగ్ గురించి అడిగిన వాళ్ళ కోసం ఈ వీడియో అన్నమాట.
థ్యాంక్ యూ ఫర్ ఈ వాచింగ్. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేసుకోండి సో దట్ యూ డోంట్ మిస్ ఎనీ ఆఫ్ అవర్ వీడియోస్.